สิเว้าหนึ่งสู่ฟัง มีคนถามเนาะ เป็นหยังคือมาเฮ็ดงานเป็นกะหรี่จังซี้ งานอื่นก็มีเยอะแยะ คือบ่เฮ็ด พะนะ สมัยแต่กี้ฉันก็เฮ็ดเด้สาว งานโรงงานฉันก็เฮ็ด ฉันเฮ็ดจนว่ายืนจนขาแข็ง นั่งจนปวดเอว เฮ็ดโอทีว่าซั่น 2 ทุ่ม 3 ทุ่ม ปานนั้นเงินก็บ่พอใช้ จังมันก็ติดหนี้ ยืมหนี้ยืมสินเขาอยู่อ้อมโลกจนว่า เป็นหยังติ จังได้ตัดสินใจมาเฮ็ดเป็นกะหรี่ติ ฉันมีเงินก็ย้อนฉันเป็นกะหรี่นี่ล่ะ ฉันมีทองมีหยองใส่ก็ย้อนฉันเป็นกะหรี่ มีเงินในบัญชีก็ย้อนฉันเป็นกะหรี่ กะหรี่นี่คือนัมเบอร์วันแล้ว ได้เงินง่าย แต่ว่าต้องดูแลเจ้าของ เป็นกะหรี่ดีที่สุด จำไว้ ได้เงินง่าย มีบ้านมีรถ มีเงินมีทอง ผัวบ่จำเป็นต้องมีก็ได้ เพราะว่าเฮามีเงินเลี้ยงเจ้าของได้ เป็นกะหรี่ดีที่สุด ฉันผ่านมาหมดแล้ว ปลูกมันฉันก็เคยเฮ็ด งานสวนฉันก็เคยเฮ็ด รับเหมาท่อน้ำประปา ฉันก็เคยเฮ็ด แบกเสาปูนฉันก็เคยเฮ็ด อิหยังอีกอะ ก่อสร้างฉันก็เคยเฮ็ด เลี้ยงไก่ฉันก็เคยเฮ็ด โอ้ย ฉันเมื่อยแฮง ฉันผ่านมาหมดแล้ว ฉันเป็นกะเทยถึกบึกบึนแฮง กว่าสิได้ร่างน้อยๆ ส่ำนี้ติ ฉันก็กลับไปไทยนั่นล่ะ ให้ของขวัญเจ้าของแหน่ ฉันก็ได้เงินจากการเป็นกะหรี่นี่ล่ะ ไปศัลยกรรมเจ้าของแหน่ ให้ความสวยเจ้าของ แล้วฉันก็กลับมาเป็นกะหรี่ใหม่อีกรอบหนึ่ง ผู้ใดสิว่าอิหยังก็แล้วแต่ เฮ็ดงานอิหยังมันก็คือกันนั่นล่ะ เฮ็ดไปโลด บ่ได้ไปสร้างความเดือดร้อนให้ผู้ใด เฮ็ดงานอิหยังก็ได้เงินคือกัน ความสุขไผความสุขมัน บ่ว่ากันเนาะ แม่นบ่